รายก๋านปกิณกะแห่งธรรมะเนี่ย มาปบมาปะกับญาติกับโยมอีกเช่นเคย เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ ไก่ขันแล้วเน่อ มัวหลับบ่ได้นะ จะบ่ตันกิ๋นเปิ้นเน่อ และก็ทางสถานีวิทยุแห่งนี้ รายก๋านนี้เป๋นรายก๋านสด ออกอากาศสด ต๋นตี้อู้นี่นั่งอยู่บนก๋างเตียงฮะ เป๋นตึงเตียงนอน เตียงพักผ่อน เตียงออกก๋ำลังกาย เตียงบันทึกเสียงธรรมะ เตียงถ่ายทอดธรรมะ เป๋นเตียงอเนกประสงค์ เป๋นเตียงของตุ๊เจ้า เจ้าคณะอำเภอหางดง เรียกว่าเตียงหลังนี้ใจ๊แบบสบายสบาย แต่รายก๋านนี้ต้องขอขอบใจ๋ต่อเจ้าหน้าตี้นำไปเปิดหื้อแก่ญาติแก่โยมฟัง ต๋อนก๋างวันต๋อนเย็นนะ หลายครั้งหลายคราว ก็กระจายไปหลายสถานีวิทยุตวยกั๋น ต้องขอขอบใจ๋ต่อเจ้าหน้าตี้ ขอบใจ๋ต่อญาติต่อโยม ตี้กอยหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นด้วยดีตลอดมา ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ เอาละ ใก้วันสำคัญ ในเดือนมหามงคล พระชนมพรรษา 6 รอบ 72 พระพรรษา ของพระบาทสมเด็จ พระวชิรเกล้าเจ้าอยู่หัว ปี๋นี้พระองค์ท่านน่ะโยม จะได้ 72 ปี๋แล้วเน่อ อายุของต้านนะ หนุ่มเหลืออาตมาภาพไป 5-6 ปี๋ พระองค์ท่านเกิดปี๋มังกร ปี๋งูใหญ่นะ ยิ่งใหญ่ เอาละ ต่อไป เอามาไหว้พระสวดมนต์ ถวายพระพรชัยมงคลแด่พระองค์ท่าน ตั้งอกตั้งใจ๋เน่อ ญาติโยมเน่อ ว่าตวยกั๋นไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปักขะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปักขะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปักขะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะนะมัตถุ จักขุมันตัสสะ สิริมะโต สิกิสสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะตะปัสสิโน นะมัตถุกะกุสันทัสสะ มาราเสนะปะมัตถิโน โกณะกะมะนัสสะนะมัตถุ พรหมะนัสสะวุสีมะโต กัสสะปัสสะนะมัตถุ วิปะมุตตัสสะสัพพะทิ อังคีรสสสะนะมัตโต สักกยะปุตตัสสะ สิริมะโต โย อิมังธัมมะเทเสสิ สัพพะทุกขะปะนุทะนัง เยจะปินิพพุตาโลเก ยะถาภูตังวิปัสสิสุง เตชะนาอภิสุนา มหันตาวิตะสาทะทา หิตังเทวะมนุสสานัง ยังนะมัสสันติโคตะมัง วิชชาจารณะสัมปันนัง มหันตังวิตะสาระทัง วิชชาจารณะสัมปันนัง พุทธังวันทาโคตะมันติ มหาวชิราลังกะระโน ทยานังธัมมาคัตติโย มหาปุญโญ มหาเตโช ขันติเมตตาติธัมมิโก สัมพุทธมามะโก อัคโค สาสนะสุปะธัมภะโก ทยรัตถัสสะอัฏฐายะ กะรัญญานิปะกุปปะเต ภิกขุสาสนะกิจเจสุ สัตคัณหาติวิเศษะโต อุปัฏฐัมปะติเตสัญจะ ปิตะกัตยาสิกขะนัง จิตเตนะสาธุการายะ รัตเถสัจฉันทะการิโน กาเรติวุฑ ิภาวายะ รัตถัสสะจะปะชายะจะ เอเตจัตตะพะลาเยสัง หิตักกะราสุเจตสา ตะโตวะทะยิกาสัพเพ สะมัคคาสันติจีวิโน ภิญโญเอตังปิยายันติ ภะวันติทะละหาภัตติกา สามัคคิยาจะสัพเพสัง ทยะเทโสวิโรจะติ นานาเตเสสุปัญญาโต นิพพโยนิรุปัททะโว อิธาเนโสมหาราชา ทเวสัตตาติสะมายุโก อิทิเสมังคะเลกาเล เทมัสสะจยะมังคะลัง รัตนัตตยานุภาเวนะ รัตนัตตยะเตชะสา ปะระเมนทะมหาราชา ทยานังนันทิวัตตะโน จิรัญชีวะตุ ทีฆายุ วัณโณ เปโต สุเข ทิโต พะโลเปโต จะ สัพพัทธา ปัปโปตุ สัพพะมังคะลัง สิริรัชเช ปะติฏฐาตุ นิจจัง ภัทรานิ ปัสสะตุ สัพเพ มหิทธิกา เทวา อภิปาเลนตุ มังสะทา จิรันติฏฐาตุ โลกัสสมิง สัมมาสัมพุทธัสสาสะนันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพ ภะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ทีฆายุโก โหตุ มหาราชา โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ บทสวดมนต์อันศักดิ์สิทธิ์นี้ อาตมาภาพ พร้อมพระสงฆ์นิกรทุกหมู่เหล่า ขอถวายพระพรชัยมงคล แด่องค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว เนื่องในปีมหามงคล 6 รอบ 72 พระพรรษาของพระองค์ท่าน ขอให้พระองค์ท่านนั้น ทรงมีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระเกษมสำราญ ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศตักเตือนเน้อ ป้อออกแม่ออกระมัดระวังนะ หลายจังหวัดละ เขื่อนกั้นน้ำพัง น้ำท่วมบ้าน ท่วมจอง ท่วมไร่นาสวน เสียพืชการเกษตร วัตถุสิ่งของไหลไปต๋ามน้ำ หลายจังหวัดด้วยกั๋น เป๋นต้นว่าจังหวัดพิจิตรนี่ก็เจอนี่ นับตั้งแต่เมื่อตะวันวามาเถิงปัจจุบันเนี่ย บริเวณวัดหนองตองใก้เคียงตะวากิ๋นข้าวตอนแล้ว สักบ่ายโมงป๋ายสักหน่อย ฝนลงบะบะ แต่ก็มีลมแรง ฝนตก ได้สักเกือบ 3 โมงก็หยุดไป สักบึ้นสักเมื่อสัก 5 โมงป๋ายลงมามิดมัด มิดมัด ต๋อนนั้นก็หายแซบหายสอย อยู่ใต้ฟ้าจะกลัวอะไรกับฝน เกิดเป๋นคนจะต้องสู้ ศัตรูคือยาชูก๋ำลัง อุปสรรคคือครูบาอาจ๋ารย์ ความเกลียดคร้านคือหนตางความฉิบหาย อุณหภูมิตะวานี้ 36 องศา ปัจจุบันนี้ 20 เดียวเท่านั้น ป้อออกแม่ออกญาติโยมต้านผู้ฟัง ตะวาฉันเจ๊าแล้วก็บ่ไปไหน นั่งอยู่ในห้อง เดินไปเดินมานั่งเตสน์พ่อง อัดเทปธรรมะพ่อง ปั๋นปอนแก่ญาติแก่โยมตี้เปิ้นมาตานเตียนพ่อง ขอบใจ๋เน่อทุกคนนะ ตี้มาตานเตียนปี๋นี้นักพอสมควร ขอบใจ๋นักๆ อาตมาก็แบ่งไปตานอั้นพ่องตานนี้พ่อง เอาไปไว้ตี้สำนักตี้ศึกษาธรรมปฏิบัติธรรม เดี๋ยวนี้ก็หื้อตุ๊เจ้าทำวัตร ตึงวัตรหลวง ตึงวัตรนอก ตี้สำนักปฏิบัติ ปฏิบัติกั๋นปู๊น นี่ก็ทำวัตรเย็นกั๋นทุกค่ำทุกวัน ป้อออกแม่ออกตะวานี่ หลังจากฉันเพลเสร็จเรียบร้อย ก็ได้ทำสามีจิกรรมกั๋น ตะวาคณะสงฆ์อำเภอหางดงทุกตำบล โดยก๋านนำเจ้าคณะตำบล เจ้าอาวาส ตุ๊เจ้าหนุ่ม ตุ๊เจ้าน้อย มาทำสามีจิกรรม สุมาคารวะเข้าวัสสา ตุ๊ลุงต้องขออนุโมทนาขอบใจ๋ต่อตุ๊เจ้าตังหลายตวยเน่อ ขอบใจ๋นักๆ ขอสูเจ้ามีสติปัญญา ก่อนตี้จะทำสามีจิกรรมคารวะนั้นน่ะ ก็ได้ประชุมคณะสงฆ์ นึ่ง เรื่องเหตุก๋ารณ์ปัจจุบัน เรื่องกิริยามารยาทของตุ๊เจ้าพระเณร ก็ได้ขอร้องกั๋น หื้อตั้งอยู่ในศีล ตั้งอยู่ในธรรม สอง เรื่องความสามัคคีธรรม เอาอยู่ตวยกั๋น ต้องฮักกั๋นแปงกั๋น ถ้าเฮาหมู่ตุ๊หมู่เณรบ่ฮักกั๋นแล้ว ใผมาฮักเฮา เฮาอยู่ตวยกั๋นเหมือนป้อกับลูก ครูบาอาจ๋ารย์กับลูกศิษย์ลูกหา เหมือนปี้กับน้อง อยู่ตวยกั๋นอย่างอี้มันม่วน คณะสงฆ์เต้าตี้อยู่ในต๋ำแหน่งรองมาก็ดี เป๋นเจ้าหน้าผู้ปกครองมาก็ดี ได้หิมไป 30 ปี๋ มีความระหองระแหงกั๋นสักเตื้อ เพราะทุกคนนั้นอู้กั๋นเอาด้วยเหตุด้วยผล สาม อู้เรื่องงานพระธรรมทูต ในเทศกาลก๋างวัสสานี้จะได้ไปปบปะกับญาติกับโยมแต่ละตำบล ตำบลทุกวันเสาร์ เหมือนกับตางสารภีเปิ้นเยียะกั๋น ก็เอาพระธรรมทูตไปเทศน์ เตื้อกับหัวหน้าวงเนี่ย อาตมาเนี่ยนั่งเทศน์ ส่วนมากจะเป๋นอย่างนั้น หัวหน้าวงมันจั้งเล่นเนาะ เป๋นหัวหน้าวงจั้งเทศน์ ตี้สำคัญก็อู้เรื่องพุทธมณฑล สารภีสันป่าตองหางดงรับแป๋งถ้ำ แป๋งถ้ำ งบประมาณอยู่ 2,200,000 ก๋องบุญ หลวงป้อจังหวัดเปิ้นแบ่งปั๋น อำเภอนั้นอำเภอนั้น ฮับนั้นฮับนั้น ก้อยเยียะก้อยทำไป คณะสงฆ์สารภีสันป่าตอง ถ้าฟังนี่ก็บอกเจ้าคณะตวยเน่อ เริ่มรับบริจาคกั๋นได้แล้ว มติคณะสงฆ์อำเภอหางดงขอแต่ละวัด แต่ละวัดนะครับ ทุกวัด เจ้าอาวาส ผู้ใหญ่บ้าน กำนัน กรรมก๋านใบยา ปู่อาจ๋ารย์ ประชุมกั๋นเน่อ ขอวัดละ 10,000 ก๋องบุญ หางดงตกลงกั๋นเรียบร้อย เริ่มฮอมกั๋นแล้วเฮ้ย ฮอมมาหลายวัดหลายวาละ 10,000 ก๋องบุญ เอาเงินวัดจ้วยสร้างวัด นั่นเป๋นวัดพุทธมณฑล เป๋นวัดใหญ่วัดหลวง ศรัทธาแต่ละอำเภอแต่ละท่าน ถ้าได้ยินตุ๊เจ้าหนองตองอู้จะนี้ ก็ไปอู้ไปจ๋าตุ๊หลวงวัดนั้นฟังได้ กรรมก๋านวัดนั้นฟังได้ ผู้นำฟังได้ ถ้าวัดยังมีเงินอยู่ก็ใจ๊เงินวัด ใผเขาฮ้ายเขาฮอมก็ฮ้ายฮอมกั๋นมา มันก็ญาติโยมเกยฮอมอาตมาภาพ อาตมาก็ไปเปาะไปฮอม พุทธมณฑลบ่ใจ้ของใผต๋นใดต๋นนึ่ง คนใดคนนึ่ง เป๋นของหมู่เฮาตึงจังหวัดเจียงใหม่ และของคนทั่วๆ ไป อุบาสกอุบาสิกา พระสงฆ์องค์เณร เพราะมันมีสังเวชนียสถานสี่ ตี้เกิด ตี้ตรัสรู้ ตี้แสดงธรรม ตี้ดับขันธปรินิพพาน แป๋งตึงดอย แป๋งตึงน้ำตก แป๋งตึงถ้ำ ตึงไฟฟ้าหยังเรียบร้อยหมด สุขาสังคัสสะสามัคคี ความพร้อมเพรียงซึ่งหมู่คณะ นำสุขมาหื้อ ทุกอย่างถ้าร่วมจิตร่วมใจ๋กั๋น ไม่มีปัญหา ของหนักก็ก๋ายเป๋นของเบา ของเบาก็ก๋ายเป๋นของบาง ของบางก็ก๋ายเป๋นของง่าย ถ้าจ้างเยียะจ้างทำจ้วยกั๋น มันตึงเรียบร้อย ฉะนั้นคณะสงฆ์อำเภอหางดงก็ตกลงกั๋นอย่างอี้เน่อ สาธุเจ้าสารภี สาธุเจ้าสันป่าตอง เอากั๋นจะใดก็อะโหลโทรมาบอกกั๋นกำเน่อ ท่านตังหลาย เลิกก๋านประชุมก็ลงมานั่งตี้เก่า มีญาติโยมสองท่าน มาจากตองกาย มาจากบ้านข่วงมื่น เปิ้นก็มาบอกว่า หลวงป้อ อันนิมนต์เตสน์นั้นขอเลื่อนไปเป๋นตี้ 26 เน่อ 26 เดือนเนี้ย ตี้บ้านข่วงมื่น เลื่อนก็เลื่อน ไม่มีปัญหา ก็เป๋นอันว่าวันตี้ 26 ประมาณ 2 ทุ่ม ป้อแม่ปี้น้องบ้านข่วงมื่น ปะกับตุ๊เจ้าหนองตองเน่อ จะไปเตสน์นะ ฮู้ข่าวงานขาวดำนี้ แม่อุ๊ยเปิ้นหุมฟังแง่ หุมฟังเตสน์ หุมฟังธรรม ลูกหลานเหลนได้จัดหื้อครบหมดนะ ดีใจ๋ ดีใจ๋ตี้ได้ไปปบปะกั๋น ใผจะฮอมพุทธมณฑลก็ฮอมได้เน่อ บ่ลืมเน่อ ป่าเดื่อสารภีนะ คุณภาพชีวิต วันตี้ 10 เดือนสิงหา วันเสาร์ คืนวันตี้ 28 ปี้น้องวัดบ้านไร่ 28 กรกฎานะ บ้านไร่สบเปิงแม่แตง ปะกั๋นเน่อ หลายตี้หลายตางตี้นิมนต์ไปเตสน์ เกี่ยวกับงานธรรมะสัญจรคุณภาพชีวิตแต่ละอำเภอแต่ละจังหวัด ตะวานี้อู้กับโยมอู้เถิงเรื่องปริยบุคคล เอาแก่นตวยเหมือนกั๋นเนาะ ก็จ๋ำได้ว่าปริยบุคคลเนี่ย ก็หมายเถิงว่า บ่ว่าเป๋นตุ๊เจ้า ว่าเป๋นคฤหัสถ์จาวบ้าน ว่าญิงว่าจาย คนตี้ปฏิบัติจ๋นได้บรรลุอริยผล คือเป๋นบุคคลตี้ไก๋จากข้าศึกศัตรู ข้าศึกนี้ก็คือตั๋วกิเลส เป๋นผู้ตี้ประเสริฐละนะ อันนี้คือพระอริยคน คืออริยบุคคล เปิ้นแบ่งเป๋นสี่ พระโสดาบัน สกทาคามี อนาคามี อรหันต์ นี่ค่อยอู้กั๋นต่อไป ฝากไว้เน่อ ทำความดีแต่บ่าเดี่ยวเน่อ ป้อออกแม่ออก เวลาเหลือน้อยนะ เหลือน้อยนะ อย่าประมาทนะ อย่าประมาท หื้อตาน รักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนาไว้เน่อ อย่าประมาท อย่าประมาท เอาละ วันนี้เวลาปอดี อายุ วัณโณ